నమస్తే. నేను మీ కేఎస్ నాయుడు. కేఎస్ నేను సైతం ప్రశ్నిస్తా యూట్యూబ్ ఛానల్కి స్వాగతం. ఎట్టికేలకు ఈ ఆడపిల్లల మీద జరిగే అఘాయిత్యాలు నెల్లూరును కూడా తాకినట్టుంది. ఎందుకంటే ఆ, నెల్లూరు కనపర్తిపాడు ప్రాంతంలో ఉన్నటువంటి అక్కడ 19 సంవత్సరాలు కలిగిన అమ్మాయి మీద వాళ్ళ బంధువులతో పాటు కొంతమంది ఆకతాయిలు ఈ మద్యానికి అలవాటు పడినట్టు వ్యక్తులు ఆ అమ్మాయిని కొంచెం లైంగికంగా దాడి చేశారనేది ఆ, వెలుగులోకి వచ్చినట్టు విషయం. ఈ విషయం మీద వాళ్ళ పిన్ని గారు ఆ, నెల్లూరు రూరల్ నెల్లూరు రూరల్ పిఎస్లో కంప్లైంట్ ఇచ్చినట్టుంది. వాళ్ళు దాన్ని విచారించేసి ఇది నిజానిజాలు గ్రహించినట్టున్నారు. నిజంగా తప్పు జరిగిందనే నిర్ధారణకు వచ్చిన తర్వాత వాళ్ళు నలుగురు వ్యక్తులు ఎవరైతే ఉన్నారో వాళ్ళని అరెస్ట్ చేసి జైలుకి పంపించినారు. సో వాళ్ళలో వచ్చేసి సమీప బంధువులు ఉన్నారంట. లైనా సునీలు, నవీన్లు కూడా ఉన్నారు అని చెప్పేసి ఆ అమ్మాయికి మాయమాటలు చెప్పేసి లైంగిక దాడి చేశారనేది